އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ރާއްޖެ މިއަދުގެ މުޅިން އާ ޕްރޮގްރާމަކާ މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްދޭ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ މައުލޫމާތު ހިއްސާކޮށްލާނީ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން ފަތުރުވެރިކަމުގެ ދާއިރާގަ އެ ކުންފުނިން ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން މި ޕްރޮގްރާމްގަ މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ ތިން ރޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް މި ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލަނީ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އާދެ، ޓޫރިޒަމް ވިޔަފާރީގެ ނަފާ އާންމު ރައްޔިތުންނަށް ހޯދާދިނުމުގެ މަޤްޞަދުގަ ސަރުކާރާ އަދި ރައްޔިތުން ހިއްސާވާ ގޮތަށް އުފައްދާފައިވާ ކުންފުންޏެއް އެމްޓީޑީސީއަކީ. އަދި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ހަމަ ވަރަށް މުހިއްމު ކުންފުންޏެއް ވެސް މެ. އަދި އެހެންކަމުން އެ ކުންފުނީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މި ކުންފުނިން އަދާކުރަމުންދާ ދައުރާ ގުޅޭގޮތުން. އަދި މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޓީޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ތަޒްމީލް ޢަބްދުއްޞަމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް. އަދި ހަމަ އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް ހަމަ މި ދަންނަވާލާނީ އިނގޭތޯ އެމްޓީޑީސީއަކީ ހަމަ ކުރިންވެސް ދެންނެވި ގޮތަށް، ޓޫރިޒަމް ވިޔަފާރި ނުވަތަ ފަތުރުވެރިކަމުގެ ސިނާއަތުން އާންމު ރައްޔިތުންނަށް ނަފާ ހޯދާދިނުމުގެ މަޤްޞަދުގަ ސަރުކާރާ ރައްޔިތުން ހިއްސާވާ ގޮތަށް އުފައްދާފައިވާ ކުންފުންޏެއް. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ހަމަ މި ދަންނަވާލާނީ ކުންފުނިން މިވަގުތު ކުރިއަށް ގެންދާ މަސައްކަތަކީ ކޮބައިތޯ، އެ ކުންފުނިން ކޮންކަހަލަ ކަންކަމެއްތޯ މިވަގުތު އިސްކަން ދެއްވައިގެން ކުރައްވަމުން ގެންދަވަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން ހަމަ މި ގިނަ ދުވަސްތަކަކަށް ފަހުގަ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ މި މީޑިއާގެ، ހާއްސަކޮށް ޓީވީއެމްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމަށް މި އާދެވުނީ ހަމަ އަހަރެއް ވަރު ދުވަސް ފަހުން ކަންނޭނގެ. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ މިރޭ މި ފުރުސަތުގަ ޓީވީއެމުން އަޅުގަނޑުމެންގެ ހިއްސާދާރުން ނުވަތަ ދިވެހި ރައްޔިތުންނަށް މި ކުންފުނީގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން، އަޅުގަނޑުމެން ކުރަމުންދާ ކަންކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ހިއްސާކޮށްދިނުމަށް ފުރުސަތު ދެއްވީތީ ހަމަ ޓީވީއެމްގެ ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ފަށާނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ތި ފާހަގަކުރެއްވި ގޮތަށް އެމްޓީޑީސީއަކީ ދިވެހި ސަރުކާރުން، ހާއްސަކޮށް ފަތުރުވެރިކަމުގެ ދާއިރާގެ ނަފާޔާ މަންފާ އާންމު ރައްޔިތު މީހާއަށް ސީދާ ލިބޭނެ ފަދަ ގޮތަކަށް މި ބައްޓަން ކުރެވިގެން ޓޫރިޒަމްގެ ހިއްސާ ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ ފަދަ ގޮތަކަށް ރޭވިގެން އުފެދިފަވާ ކުންފުންޏެއް. ވަރަށް މާތް މަޤްޞަދެއްގަ މި ކުންފުނި އުފެދިފަވަނީ. 2006ގަ މި ކުންފުނި އުފައްދާ، ދިވެހިރާއްޖޭގެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެންމެ ގިނަ ފަރާތްތަކެއްގެ މި އިތުބާރާ ޔަގީންކަން ލިބިގެން ދިޔަ ކުންފުންޏަށް މި ކުންފުނި ބަދަލުވެގެން ދިޔަ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ދިވެހިރާއްޖޭގެ މިވަގުތު އެންމެ ގިނަ ހިއްސާދާރުން އެ ކުންފުންޏެއްގެ ތިބި ކުންފުންޏަކީ މިވަގުތުވެސް މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން. އަޅުގަނޑު އެހެންކަމުން ފާހަގަކޮށްލަން އޮތީ މި ކުންފުނީގެ މަސައްކަތްތައް ހާއްސަކޮށް އަޅުގަނޑު މަގާމާ ހަވާލުވި ދުވަހުން ފެށިގެން މި ކުންފުނީގެ ހުރި ކަންކަން ހާއްސަކޮށް މި ކުންފުންޏަށް ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށް ވާނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. އެ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެންނަށް ވަނީ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ވެސް ހާސިލް ކުރެވިފަ. އޭގެ ނަތީޖާއަކީ މިއަހަރަކީ އަޅުގަނޑު ހިތުން މި ކުންފުނީގެ ހިއްސާދާރުންނަށް އެތައް ޒަމާނަށް ފަހުގަ އުފާވެރިކަމުގެ ޚަބަރުތަކެއް އަޅުމެންނަށް ގެނެސްދެވުނު އަހަރެއް ގޮތުގަ ހެދިގެން ހިނގައްޖެ. އަޅުގަނޑު ޔަގީންކުރާހެން އޮތީ ކުރިއަށް އޮތް އަހަރުތަކަކީ ވެސް މި ކުންފުނީގެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރެވި، އަޅުގަނޑުމެންނަށް މި ކުންފުންޏާ ގުޅޭ ގޮތުން ރައްޔިތުން މީގެ ކުރިން ވެސް ގަބޫލު ކުރަމުން ދިޔަ ތަސައްވަރު އަލުން އަނބުރާ ގެނެވޭނެ ކަމަށް. މި ކުންފުނީގެ މިވަގުތު ކުރަމުން ގެންދާ އެންމެ ހާއްސަ އެއް މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ މި ކުންފުނީގެ ތިންވަނަ ރިސޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު މިވަނީ ފަށާފަ. އަޅުގަނޑު އެހެން މި އިޝާރާތް ކުރީ އެ ރިސޯޓް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ އިދާރީ މަސައްކަތްތަކަށް ވާންޖެހޭ ތައްޔާރީތައް މި ކުންފުނީގެ ފަރާތުން ވަރަށް ބާރަށް ކުރިއަށް އެބަ ގެންދޭމެ. އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ ހދ. ނާގޯށީގެ ވާހަކަ. މި ރަށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާންޖެހޭ ތައްޔާރީތަކާ އިދާރީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަމާ އަދި މި ރަށް ތަރައްގީ ކުރުމަށް މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާއިން މިއަދު އަޅުމެންނަށް މިވަނީ މި ރަށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެންނަށް ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ކުރިއަށް އެޅިފަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އޮތީ ކުންފުނީގެ ކަންކަން ހަރުދަނާ ކުރުމުގެ އިތުރުން ކުންފުނީގެ ޕްރޮޕަޓީ އިތުރުކުރުމަކީ މިވަގުތު ކުންފުނީގެ އެންމެ ބޮޑު އަމާޒު. މުޅި ކުންފުނީގެ ބޯޑާ، މުޅި ކުންފުނީގެ މެނޭޖްމަންޓުގެ އެންމެ ބޮޑު ވިސްނުމަކީ ވެސް ކުރީގަސް މި ފާހަގަކުރި ފަދައިން ކުންފުނީގެ ހިއްސާދާރުންނަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އެފަރާތްތަކުން ކުރި އިންވެސްޓްމަންޓް ކަވަރުވެ، ކުންފުނީގެ ހިއްސާގެ ފައިދާއިން ފައިދާ ލިބިގެން ދިޔަ މަގަށް ކުންފުނި ބަދަލުކުރުމަށް މި ކުރެވޭ މަސައްކަތް. އަޅުގަނޑުގެ އެކަމުގެ ފުރިހަމަ އުއްމީދު އެބައޮތް. އަޅުގަނޑު އެކަން ފާހަގަކުރަން އެންމެ މުހިންމު އެއްކަމަކީ މި ކުންފުނީގެ ހިއްސާދާރުންނަށް ހިއްސާގެ ފައިދާ ބެހުމަށް އަޅުމެން ކުރި މަސައްކަތް އަޅުމެން ކާމިޔާބު ކުރީ. ދެން އަޅުގަނޑުމެންނަށް މިއޮތީ އެކަން ހުއްޓުމެއްނެތި ކޮންމެ އަހަރަކު ކުރިއަށް ގެންދިޔުމުގެ މަސައްކަތް. ﷲ އިރާދަކުރެއްވިޔާ މި ކުންފުނީގެ މުޅި އަމާޒު ހިފާފަވަނީ މި މަސައްކަތާ ދިމާލަށް. އަޅުމެންނަށް މިކަންކަން ހާސިލް ކުރެވޭނެ. އަދުގެ ސަރުކާރުން އެމްޓީޑީސީގެ ކަންކަން އިސްލާހު ކުރުމަށް ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކޮށްދެއްވާ މަސައްކަތްތަކަކީ ކުންފުނީގެ ހިއްސާދާރުންނަށް މިއަދު އުއްމީދު އާވެގެންދާނެ ކަންކަން ކަމެއް ޝައްކެއްވެސް ނެތް. އަޅުގަނޑު އެކަންކަމަށް ހެކިވަން. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ހާސިލްވެފަވާ ކަންކަން ތަކަކީ ކުންފުނީގަ އަޅުގަނޑު ކުރިންވެސް މި އިޝާރާތް ކުރި ގޮތަށް އަޅުގަނޑު ހަވާލުވިއިރުގަ ހުރި ކަންކަމަށް ވަރަށް ގިނަ ހައްލުތަކެއް އަޅުމެންނަށް ހޯދިއްޖެ. ކުންފުނި ކުރިއަރާ ދިޔުމަށް އަޅުމެންނަށް ރާސްތާ މަގުތަކެއް ކޮށާލެވިއްޖެ. ދެން އަޅުގަނޑުމެން މިއޮތީ އެކަންކަން ހާސިލް ކުރުމަށްޓަކާ އަޅުމެން ކުރަން ހުރި ކަންކަމާގެން ކުރިއަށް ހިނގާގަތުން. އިރާދަކުރެއްވިއްޔާމު މި އަހަރަކީ އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރާނެ ފަދައިން މަސައްކަތްތަކުގަ އެންމެ ބާރަށް ކުރިއަށް ދެވޭނެ މަގު އަޅުގަނޑުމެންނަށް ހޯދުމުގަ ދަތިތަކެއް ކުރިމަތިވެފަ އަހަރެއް. މުޅި ދުނިޔެއަށް ބޮޑު ޕެންޑެމިކެއްގެ ހިތްދަތިކަން އޮތް ވަގުތަކަށް ވީ ހިނދު އަޅުގަނޑުމެންނަށްވެސް އެކަންކަމުގަ ދަތިތައް އެބަހުރި. އެހެން ނަމަވެސް، ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ ހދ. ނާގޯށި ތަރައްގީ ކުރުމުގެ މަސައްކަތުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބާރަށް އެބަ ކުރިއަށް ގެންދަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުމެން މި ކުރާ މަސައްކަތުގަ އިރާދަކުރެއްވިއްޔާމު ގޮތްތަކެއް ފެނި، ދާދި އަވަހަށް އެރަށުގެ އަމަލީ މަސައްކަތް އަޅުމެންނަށް ފެށިގެން ދާނެ ފަދަ ގޮތްތަކަކަށް ކަންކަން ބައްޓަންވެގެން އަންނާނެ ކަމަށް. އަޅުގަނޑު ހިތުން މި މަސައްކަތްތައް ކުރުމުގަ މުޅި ކުންފުނީގެ ބޯޑާ، މުޅި ކުންފުނީގެ މެނޭޖްމަންޓާ އަދި މުވައްޒަފުން ކުރައްވާ މަސައްކަތުގެ ނަތީޖާ އަޅުމެންނަށް ދާދި އަވަހަށް ފެނިގެން އަންނާނެ. ކުންފުނީގެ ތެރޭގެ ކަންކަން އިސްލާހު ކުރެވި ރަނގަޅު ކުރުމަށްޓަކާ ނިމިދިޔަ އަހަރަކީ އަޅުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު އަހަރެއް. އޭގެ ނަތީޖާއެއް ގޮތުން ހަރަދުތައް ކުޑަކުރެވި ކުންފުނީގެ ފައިދާ އިތުރު ކުރެވިގެން ދިޔަ. ކުންފުނީގެ ހިސާބުތަކުން އެކަން ފެންނަން ހުންނާނެ. އަޅުމެން މި އަހަރުގެ މުޅި ޕްލޭން ރޭވިފަ މިއޮތީ ހަމަ އެގޮތަށްމެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާމު މި މަސައްކަތްތަކުގަ އަޅުމެންނަށް ކާމިޔާބީއާ ހިސާބަށް ވާސިލް ވެވޭނެ ކަމަށް. އާދެ، ކުންފުނީގެ ތާރީހުގެ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހަމަ ގައިމުވެސް ހާސިލް ކުރެއްވި ވާހަކަ ތި އިޝާރާތް ކުރެއްވި. އަދި ތިންވަނަ ރިސޯޓް ހދ. ނާގޯށި އަނެއް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފައްޓަވާ ވާހަކަ ވެސް ވިދާޅުވީ. އިނގޭތޯ، ނާގޯށި ތަރައްގީ ކުރުމުގެ ކަންކަން އަނެއްކާވެސް އެމްޓީޑީސީއަށް މިވަނީ ލިބިގެން ގޮއްސަ. ކިހިނެއްބާއޭ އެރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ރޭވިފަވާ ގޮތަކީ މިދެންނެވީ؟ ކިހިނެއްތޯއޭ އެ މަސައްކަތުގެ ވިސްނުން ހުރި ގޮތަކީ އެރަށް ތަރައްގީ ކުރުމުގަ ކުންފުނީގެ އަމާޒު މިދެންނެވި ރިސޯޓާ މެދު ކޮން ގޮތަކަށްތޯ އެ ހުރީ؟ އަދި އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ވަރަށް ބޮޑު ވިސްނުމެއް މި ކުންފުނި އުފެއްދި އިރުގަވެސް، ރާއްޖޭގެ އުތުރާ، އެންމެ އުތުރާ ދެކުނުގަ ރަށްތައް ތަރައްގީކުރުން. އެއީ އޭގެ އެންމެ ބޮޑު އެއް އަމާޒަކަށް ވެގެންދިޔައީ އެ ސަރަހައްދުތަކުގެ ރައްޔިތުންނަށް ވަޒީފާޔާ އަދި އެހެނިހެން ވެސް އިޤްތިޞާދީ ގޮތުން ފައިދާ ކުރަނިވި ކަންތައްތަކެއް އެ ހިސާބުތަކުގަ އެ ރައްޔިތުންނަށް ސަރުކާރުގެ ފަރާތުން މި ކުރެވޭ މަސައްކަތްތައް ނުވަތަ އެމްޓީޑީސީ މެދުވެރިކޮށް ތަރައްގީ ކުރެވޭ ރަށްތަކުގެ ސަބަބުން އެ ހިސާބުތަކުގެ ނުވަތަ އެ ސަރަހައްދުތަކުގެ ރައްޔިތުންނަށް ވެސް ލިބިގެން ދިޔުން. އެގޮތުން ހދ. ނާގޯއްޓަކީ ރާއްޖޭގެ އެންމެ އުތުރު އަތޮޅުތަކުގެ ތެރެއިން އަތޮޅެއްގެ އެއްރަށް. އަޅުގަނޑުމެން އޭރު ތަރައްގީ ކުރި ރަށްތަކުގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ އައްޑޫ ހެރެތެރެ. ހަމަ އެގޮތަށް ހދ. ނާގޯއްޓަކީ ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ރަށެއް. ސަރުކާރުގެ އަމާޒު މިހިރީ މި އިޝާރާތްކުރި ގޮތަށް، ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް މެދުވެރިކޮށް މުޅި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ދުރު ހިސާބުތަކުގަ ވެސް ރިސޯޓް ތަރައްގީ ކުރެވި ޓޫރިޒަމްގެ މަންފާ ރައްޔިތުންނަށް ލިބިގެން ދާ ގޮތަށް ކަންކަން ބައްޓަން ކުރެވިގެން ކުރިއަށް ގެންދިޔުން. ހަމައެއާއެއްކޮށް ހދ. ނާގޯށި އަޅުގަނޑުމެންނަށް 2007ގެ ކޮންމެސް ވަރަކަށް މިރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އޭރު ފަށާފަވަނީ. ވަކި ހިސާބަކުން މި މަސައްކަތް ހުއްޓިފަ، ރަށް ތަރައްގީ ކުރެވޭނެ މަގު އަޅުގަނޑުމެންނަށް ނެތިފަ ވަނިކޮށް، އަޅުގަނޑުމެން މިހާރު އަލުން އަނެއްކާވެސް މި ރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން އައިއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ކުންފުނީގެ އޭރު ބޮޑަށް މިއޮތީ ސަބްލީސް މޮޑެލްއެއް ނުވަތަ ރަށްތައް ކުއްޔަށް ދީގެން ރަށްތަކުގެ ކުލިން ކުންފުންޏަށް ފައިދާ ނުވަތަ މަންފާ ލިބޭނެ ފަދަ މޮޑެލްއެއް އޭރުގަ ކުންފުނީގެ ރަށްތައް ތަރައްގީ ކުރެވުނުއިރުގަ ބޮޑަށް ބޭނުން ކުރެވިފަ މިއޮތީ. އެހެންނަމަވެސް ހދ. ނާގޯށި ތަރައްގީ ކުރުމުގަ މިފަހަރު އެމްޓީޑީސީގެ މެނޭޖްމަންޓާ އަދި ބޯޑާ އަދި އަޅުގަނޑުމެންގެ ހާއްސަ އިސްނެގުމުގަ އަޅުގަނޑުމެން މި ހުށަހެޅީ އެމްޓީޑީސީން މިފަހަރު ޓޫރިޒަމް ދާއިރާގަ ސީދާ ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ކޮންޓްރިބިއުޝަން އޮންނާނެ ގޮތަށް ހދ. ނާގޯށި ތަރައްގީ ކުރަން. އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ މިފަހަރު ހދ. ނާގޯށި އަޅުގަނޑުމެން ތަރައްގީ ކުރާނީ ޖޮއިންޓް ވެންޗަރ މޮޑެލްއެއްގަ. މާނައަކީ އެމްޓީޑީސީ އެ ރަށް ތަރައްގީކޮށް އެ ރަށް ހިންގުމުގަ އެމްޓީޑީސީގެ ދައުރު އޮންނާނެ. އެ ރަށް ތަރައްގީ ކުރެވޭ ރަށް ހިންގުމުގަ އެމްޓީޑީސީގެ 15%ގެ ހިއްސާ އަޅުގަނޑުމެން އޮންނާނެ ފަދަ ގޮތަކަށް މިވަގުތު މަޝްވަރާ ކުރެވިގެން މިދަނީ. ބޭރު ޕާޓީއަކުން ރަށް ތަރައްގީ ކުރިކަމުގަ ވީނަމަވެސް، އެމްޓީޑީސީގެ 15%، މަދުވެގެން 15%ގެ ހިއްސާއެއް އޮންނަ ގޮތަށް މި ރަށް ތަރައްގީ ކުރެވި، މި ރަށް އޮޕަރޭޓް ކުރެވިގެން ދިޔުން އެއީ އަޅުގަނޑުމެންގެ މުޅި މެނޭޖްމަންޓާ ބޯޑުގެ މިވަގުތުގެ އަމާޒަކީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އޭގެ ސަބަބުން އެމްޓީޑީސީއަށް ލިބޭ އިންކަމް އިންތިހާއަށް ކުރީގަ ހުރި މޮޑެލްތަކާ ބަލާއިރުގަ ބޮޑުތަނުން އިތުރުވެގެން ދާނެ. އެއީ ކުރިން ރިސޯޓް އަޅުގަނޑުމެންގެ ހުރި ރިސޯޓްތަކުން އަޅުގަނޑުމެންނަށް ލިބެނީ އޭގެ ޒާތުގަ ހަމައެކަނި ކުލި. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް އެތަންތަނުން ކުލީގެ އިތުރުން ވިޔަފާރީގެ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބިގެން އަންނާނެ. އޮޕަރޭޝަނަލް ފައިދާ އަޅުގަނޑުމެންނަށް ލިބިގެން އަންނާނެ. މި ހުރިހާ ކަންކަމެއްގެ ސަބަބުން އެމްޓީޑީސީގެ ހާލަތު އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިގެން އަންނާނެ. އެމްޓީޑީސީން އަޅުގަނޑު ކުރިން ވެސް މި އިޝާރާތް ކުރި ގޮތަށް މި ރަށް ތަރައްގީ ކުރުމުގަ މިވަގުތު އަޅުގަނޑުމެންގެ ޕްލޭންގަ މިހިރީ ހަމަ ސީދާ އެމްޓީޑީސީ ރަށް ތަރައްގީކޮށް ހިންގުމުގަ ބައިވެރިވެ، ދިގު މުއްދަތެއްގަ ހަމަ މިރަށުން ލިބޭ މަންފާއިން ކުންފުނީގެ ހިއްސާދާރުންނަށް އޭގެ އަޅުގަނޑުމެންނަށް ހަމަ މި އުފާ ފާގަތިކަން ހާސިލް ކުރެވޭނެ ފަދަ ގޮތަށް ކުންފުނީގެ ވިޔަފާރި މޮޑެލް މިފަހަރު ބަދަލު ކުރެވިގެން ދާނެ އިތުރަށް ކުރިއަށް މި ތަރައްގީ ކުރެވޭ ރަށްތަކުގަ. އަޅުގަނޑު އުއްމީދަކީ ހދ. ނާގޯށީގެ އިތުރުން ވެސް ހަމަ މި ފާހަގަކުރި ގޮތަށް ކުންފުނީގެ ޕްރޮޕަޓީތައް އިތުރުވެގެން ދިޔުން، ސަރުކާރާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރެވޭ މަޝްވަރާތަކުން އިރާދަކުރެއްވިޔާ ކުންފުނީގެ ޕްރޮޕަޓީތައް އިތުރުވެގެން އަންނާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އަޅުގަނޑު އެބަ. އެހެންނަމަވެސް މިވަގުތު އެންމެ މުހިއްމު ހާއްސަ މަސައްކަތެއް ގޮތުގަ އޮތީ ހދ. ނާގޯށި. އަޅުގަނޑުމެންނަށް މި އުއްމީދު ކުރެވެނީ އިރާދަކުރެއްވިޔާމަ އަންނަ އަހަރުގެ ކުރީކޮޅުގެ މި އަހަރުގެ މި ރަށުގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެށިގެން ދެވޭ ވަރަށް އަޅުގަނޑުމެންނަށް ކަންކަން ނިންމާލެވޭނެ ކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރު ކޮވިޑާ ގުޅިގެން ދުނިޔޭގެ ގައުމުތަކުގެ ބޯޑަރުތައް ބަންދުކޮށްފަ އޮތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވެސް ދަތިތަކެއް އެބަ ހުރިމެ. ކޮމިއުނިކޭޓް ކުރުމާ އަދި ދުނިޔޭގެ ގައުމުތަކުގެ ހާއްސަކޮށް ބޭރު އިންވެސްޓަރުންނާ ކޮމިއުނިކޭޓް ކުރުމުގަ ހުރި ދަތިތައް އިންތިހާއަށް އެބަ ހުރިމެ. ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ވެސް މި ގެންދަން ޖެހެނީ ވަރޗުއަލްކޮށް. އެއީ މި އިޝާރާތް ކުރަނީ ހާއްސަކޮށް މިފަދަ ކަންކަމަކީ ވަރަށް ބޮޑެތި ނިންމުންތަކަށް ވާތީވެ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ވިސްނުންތެރިކަމާ އެއްކޮށް ވަރަށް ގިނަ މަޝްވަރާތަކަށް ފަހު ނިންމަންޖެހޭ ކަންކަން މީގެ ތެރޭގަ މި ހިރީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެ ކަންކަމުގަ މި ދަތި އުނދަގޫތަކުގެ ތެރެއިން ހަމަ އެކަންކަން ފަހަނަޅާ ގޮސް އިރާދަކުރެއްވިޔާމު ހދ. ނާގޯށި ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ތައްޔާރީތައް ނިންމާ، ﷲ އިރާދަކުރެއްވިޔާމު އަންނަ އަހަރުގެ ކުރީކޮޅު އަޅުގަނޑުމެން ލަސްވެގެން ކުންފުނި މި ރަށް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގަންނާނެ. އޭގެ ސަބަބުން ހދ. އަތޮޅުގެ ރައްޔިތުންނަށާ ހދ. އަތޮޅު ނާގޯށި ހިމެނޭ ސަރަހައްދުގަ ވާ ރަށްތަކަށް ހަމަ އޭގެ ވަރަށް ގިނަ މަންފާޔާ ނަފާ ލިބިގެން ދާނެ ކަމީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، ސަރުކާރުން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްލެޖެއްވެސްމެ، ހދ. އަތޮޅުގެ ރިސޯޓް ތަރައްގީ ކުރުން އެއީ. އެހެންކަމުން އަޅުގަނޑު ހިތުން އެ ޕްލެޖަށްވެސް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ބާރުވެރިކަމަކަށް ހދ. ނާގޯށި ތަރައްގީ ވެގެން ދިޔުން ވެގެންދާނެ. އެހެންވީމަ ހދ.ގެ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފަވާ މި ހުވަފެން އިރާދަކުރެއްވިޔާމު އަޅުމެންނަށް އަންނަ އަހަރު ތެރޭގަ މަސައްކަތް ފެށި ކުރިއަށް އޮތް 2 އަހަރު ނުވަތަ 3 އަހަރު ތެރޭގަ ލަސްވެގެން އިރާދަކުރެއްވިޔާ މިރަށް ތަރައްގީކޮށް ނިންމާ އަޅުމެންނަށް މާކެޓަށް ނެރެވޭނެ. އަޅުގަނޑު ހިތުން ހަމަ މިރަށް ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު ރޭވިފަވާ ޕްލޭންގެ ތެރޭގަ މިރަށަކީ ހަމަ ދިވެހިރާއްޖޭގެ ތައްޔާރު ކުރެވޭ، ތަރައްގީ ކުރެވޭ އެންމެ ވަރުގަދަ ހައި އެންޑެޑް ރިސޯޓްތަކުގެ ތެރެއިން ރިސޯޓެއް ގޮތުގަ ގުނާލެވޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް އެބައޮތްމެ. ދެން އަޅުގަނޑު ހިތުން މިހާރު މިކުރެވޭ އިދާރީ ހުރިހާ މަސައްކަތްތައް ނިންމާ، ވޯކް ޕްލޭންތައް އެއްކޮށް ނިންމާ، ޑީޓެއިލް ޑްރޯވިން އެއްކޮށް ނިންމާ، އަޅުމެންނަށް ރަސްމީކޮށް މިރަށް ތަރައްގީ ކުރުމުގެ ޕާޓީއަކާ އެއްކޮށް ރަސްމީކޮށް އަޅުމެންނަށް ގޮތް ނިންމި، އަޅުމެންނަށް އަމަލީ މަސައްކަތް ފެށޭ ހިސާބުން، އިރާދަކުރެއްވިޔާ މިރަށާ ގުޅޭ ގޮތުން އަޅުމެންނަށް ހުރިހާ ތަފްސީލީ މައުލޫމާތުތަކެއް މީޑިއާއަށާ އަދި ރައްޔިތުންނަށް ހިއްސާ ކުރެވިގެން ދާނެ. އާދެ، ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ތި އިނގޭތޯ. މި ހދ. އަތޮޅު އިތުރު މި ރިސޯޓެއް ތަރައްގީވެގެން ދިޔުން. މިހާތަނަށް ރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މިހާތަނަށް އެންމެ މި ތަރައްގީ އަޅާ ނުލެވި އޮތް ސަރަހައްދުގެ ގޮތުގަ ހދ. އަތޮޅު ވަރަށް ގިނަ ބަޔަކު އެބަ ފާހަގަކުރަމުން ގެންދޭ. އަޅުގަނޑުމެން އެމްޓީޑީސީއަށް ބަލާލާއިރުގަ ފާއިތުވެގެން ދިޔަ ނުވަތަ މި އެމްޓީޑީސީގެ ހަޔާތުގަ 13 ވަރަކަށް އަހަރު ވެގެން ދިޔަ ނަމަވެސް، ރައްޔިތުންގެ ހިއްސާދާރުންނަށް، ރައްޔިތުންނަށް ވެސް މާ ބޮޑު މި ފައިދާއެއް ކުންފުނީގެ ފަރާތުން މިހާތަނަށް ލިބިފައިވާ ތަނެއް ފެނިގެނެއް ނުދޭ. އެހެން ނަމަވެސް ތަޒްމީލް އާ ޕްރޮގްރާމް ފެށިވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް 11 އަހަރަށް ފަހު ފުރަތަމަ ފަހަރަށް މި ފައިދާ ބަހާ މިހާރު ކުންފުނި މިވަނީ ނިންމާފަ، މި ފައިދާ ބަހާފަވެސް މިވަނީ. އެހެންވީމަ، ކޮބައިތޯއޭ ހަގީގަތުގަ މިހާ ހިސާބަށް ކުންފުނި މިހާ ބޮޑު އެތައް އަހަރެއް ފަހުން ކުންފުނި ކާމިޔާބު ވުމުގެ ސިއްރަކީ އަދި ކުންފުނީގެ ކުރިމަގު އޮތީ ކިހިނެއްތޯއޭ؟ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ހަގީގަތުގަވެސް އަޅުގަނޑު މަގާމާ ހަވާލުވިއިރު ކުންފުނީގެ ހާލަތު އެންމެ ރަނގަޅެކޭ ދެންނެވޭކަށް ނެތް. އެހެންވެ އިޝާރާތްކުރީ ކުންފުނީގެ އޮތް ދަރަންޏާ ގުޅޭގޮތުން ގޮތެއް ނުނިމި އެތައް ޒަމާނެއް ފާއިތުވެދިޔަ. ހދ. ނާގޯއްޓާ ގުޅޭގޮތުން ގޮތެއް ނުނިމި އެތައް މަޝްވަރާތަކެއް ކުރީގެ ސަރުކާރުތަކާ އެއްކޮށް ކުންފުނީގެ މެނޭޖްމަންޓުން ކުރެވިފަވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކުރަން އޮތީ މި ކާމިޔާބީއާ ހިސާބަށް ވާސިލުވުމުގަ އެންމެ ބޮޑު އެއް ފަރާތަކީ ސަރުކާރުގެ ފަރާތުން އަޅުމެންނަށް ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަން. އަޅުގަނޑު ހަމަ ނަން ފާހަގަކޮށް ހަމަ މި ޕްރޮގްރާމްގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުންފުނި ހާއްސަކޮށް މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޓީޑީސީގެ ހިއްސާދާރުންގެ ހައްގުގަ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ހައްގު އަދާކުރުމަށްޓަކާ އަޅުގަނޑު އެމަނިކުފާނު އަރިހުގައި ކަންކަން އެދުނު ހިނދުގަ ވަރަށް ގިނަ ވަގުތު އެކަމަށް ހުސްކޮށްދެއްވި. އެމްޓީޑީސީގެ ކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑު މަޝްވަރާ ކުރަން ބޭނުންވާ ހަމަ ކޮންމެ ވަގުތަކު އެކަމަށް ފުރުސަތު ދެއްވި. އަދި އެމްޓީޑީސީގެ މުޅި ބޯޑު ހުރިހާ މެމްބަރުންނާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ކުރެއްވި. އެމްޓީޑީސީގެ ކަންކަން ހައްލުކޮށް ކުރިއަށް ގެންދެވޭނެ މަގުތައް ހޯއްދާދެއްވުމަށްޓަކާ އެމަނިކުފާނާ ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ފަރާތުން ކަންކަން ފަހިކޮށްދެއްވި ކަން އެއީ މިއަދު އަޅުގަނޑުމެންނަށް މި ހިސާބަށް އާދެވުމަށް ދިމާވި އެންމެ ބޮޑު އެއް ސަބަބު ކަމުގަ ދަންނަވަން ޖެހޭ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ޓޫރިޒަމް ވަޒީރު އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދެއްވި، ހާއްސަކޮށް ހދ. ނާގޯށީގެ މައްސަލަ ހައްލުކޮށް، އެމްޓީޑީސީގެ އޮތް ދަރަންޏާ ގުޅޭގޮތުން އަޅުމެން ގޮތެއް ނިންމުމަށްޓަކާ ކުރި މަސައްކަތުގަ ސަރުކާރުގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވި. އަޅުގަނޑު ހިތުން ކުންފުނީގެ ރެކޯޑުތަކުން ފެންނަން ހުންނާނެ. ކުންފުނީގެ ދަރަންޏެއް ގޮތުގަ ރެކޯޑް ކުރެވިފައިވާ 13.2 މިލިއަން ޑޮލަރުގެ ދަރަންޏެއް ކުންފުނީގެ އަޅުގަނޑު ހަވާލުވިއިރުވެސް އޮތްމެ. އެ ފައިސާއަށް ގޮތެއް ނުނިމި، އެ ފައިސާ ދެއްކޭނެ ގޮތެއް ނެތި، އަދި ދައްކާނެ ކިހިނެއްތޯ ގޮތެއް ނުނިމި ވަރަށް ގިނަ ދުވަސް އަޅުމެން ހޭދަކުރަން ޖެހުނު. އެހެން ނަމަވެސް އަދުގެ ސަރުކާރުން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާގެ މަތިން އަޅުމެންނަށް އެކަންކަން އަޅުމެން ހުށަހެޅި ހިނދުގަ އެމަނިކުފާނު އެކަންކަމަށް އިޖާބަ ދެއްވާ، އެކަމާ ގުޅުންހުރި ދައުލަތުގެ ވުޒާރާތަކުން އަޅުމެންނަށް އެކަންކަން ހައްލުކޮށްދިނުމަށް ފުރުސަތު ހޯއްދަވާދެއްވި. އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަކޮށްލަން ބޭނުން، އެމްޓީޑީސީގެ އޮތް ދަރަނި މިހާރު ވަނީ ދިގު މުއްދަތެއްގެ ތެރޭގަ ދައްކާ ހަލާސްކުރުމަށް ދައުލަތުގެ ފަރާތުން އަޅުމެންނަށް ގޮތް ހޯއްދަވާދެއްވާފަ. އޭގެ ސަބަބުން އަޅުމެންނަށް ހިންދެމިލުމުގެ ވަރަށް ބޮޑު ފުރުސަތެއް މިވަނީ ލިބިފަ. މިވަގުތު އަޅުގަނޑުމެން މިތިބީ ކުންފުނީގެ ދަރަނި ދެއްކޭނެ ހާލަތަށް އިރާދަކުރެއްވިޔާމު ކުންފުނީގެ ހާލަތު ބަދަލުކުރެވިފަ. ކުންފުނީގެ ޕްރޮޕަޓީ އިތުރުކުރެވި، ކުންފުނީގެ ފައިދާ އަޅުގަނޑުމެން މިހާރު މިކުރާ މަސައްކަތުން ﷲ އިރާދަކުރެއްވިޔާ އިތުރުވެގެން ދާނެ. ކުންފުނީގެ މިހާރު އޮޕަރޭޓް ކުރަވަމުންދާ ދެ ރިސޯޓުން ވެސް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންނަށް މިހާރު ލިބޭ މަންފާގެ ޕަސެންޓޭޖް އިތުރުވެގެން އަންނާނެ. އެއީ އަޅުގަނޑުމެންގެ އެގްރިމެންޓްތައް ބައްޓަން ކުރެވިފައިވާ ގޮތްތަކުން ކުންފުންޏަށް ފައިދާ އިތުރުވެގެން އަންނާނެ ކުރިއަށް އޮތް އަހަރުތަކުގަ. ހިސާބުން ކުންފުންޏަށް އަޅުމެން މިހާރު ދައްކަމުން އޮތް ދަރަނި ދައުލަތުގެ ފަރާތުން ވަނީ އަޅުގަނޑުމެންނަށް 13 އަހަރަށް ބައްސަވާ ދެއްވާފަ. މާނައަކީ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ދައުލަތަށް ދައްކަން ޖެހެނީ މިލިއަނެއްހާ ޑޮލަރު. އަޅުގަނޑުމެންނަށް މިވަގުތު ކުންފުނީގެ ހާލަތު ހުރި ގޮތުން އެ ފައިސާ އިރާދަކުރެއްވިޔާމު އެއްވެސް ދައްޗެއް ނެތި އަޅުމެންނަށް ދެއްކޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. އެކަމަށްޓަކާ ދައުލަތުގެ ފަރާތުން ވަނީ އަޅުމެންނަށް ގްރޭސް ޕީރިއަޑެއް ވެސް ހަމަޖައްސާ ދެއްވާފަ. އަޅުމެން އެ ފައިސާ ދައްކަން ޖެހޭނީ ކުރިއަށް އޮތް ތިން އަހަރު ފަހަނަޅާ ދިޔުމުން. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިފަދަ ކަންކަން އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވާ ހާދާލު ނާގޯށި އަޅުގަނޑުމެންނަށް މުޅިން އާ އެގްރިމެންޓެއްގެ ދަށުން 50 އަހަރަށް އަލުން މި ނިމިދިޔަ ޖުލައި މަހުގެ ދެވަނަ ދުވަހު ސަރުކާރުގެ ފަރާތުން ވަނީ އެމްޓީޑީސީއާ ހަވާލުކޮށްދެއްވާފަ. އަޅުގަނޑު ހިތުން އެއީ އެމްޓީޑީސީގެ ކުރީގަ އޮތް އެގްރިމެންޓް މުޅިން ބާތިލްކޮށްދެއްވާ އާ އެގްރިމެންޓެއްގެ ދަށުން 50 އަހަރަށް އަޅުމެންނަށް އެއްވެސް ޝަރުތަކާ ނުލާ އެރަށް ތަރައްގީ ކުރަން ދިނުމަކީ އަޅުގަނޑު ހިތުން މިފަހަރު އިރާދަކުރެއްވިޔާމު ހާދާލު ރައްޔިތުންނަށް އުއްމީދު ގެނުވާނެ މުހިއްމު ނިންމުމަކަށް ވެގެން ދާނެ. މި ނިންމުންތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެއްކޮށް މި މަސައްކަތް ކާމިޔާބުކޮށްފި ކަމުގަ ވަނީނަމަ، 2006 ވަނަ އަހަރު މި ކުންފުނި އުފެއްދިގެން އައި މަޤްޞަދު އަޅުމެންނަށް ހާސިލްވުމަށް އިރާދަކުރެއްވިޔާ މާ ދުރު ރާސްތާއެއް އަޅުމެންނަށް ނެތްކަން އަޅުގަނޑު ގަބޫލުކުރަން. ސަބަބަކަށް އަޅުގަނޑު މި އިޝާރާތްކުރަނީ، މި އަޅުމެންގެ ތިންވަނަ ޕްރޮޕަޓީ އިރާދަކުރެއްވިޔާ ތައްޔާރުކުރެވި މާކެޓަށް ނެރެވި، އިތުރު ޕްރޮޕަޓީތައް ތައްޔާރުކުރުމުގެ މަސައްކަތް އަޅުމެން ފަށާނަމަ، އެކަމަށްޓަކާ މިހާރު ސަރުކާރާ އެއްކޮށް އަޅުމެން މިދަނީ އިތުރު މަޝްވަރާތައް ވެސް ފެށިގެން ކުރިއަށް. އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ ކުންފުނީގެ ރިސޯޓްތައް އިތުރުކުރުމަށްޓަކާ އަޅުމެން މިކުރާ މަސައްކަތުގަ ދައުލަތުގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެބަ ލިބިގެން ދާކަމަށް. ހާއްސަކޮށް ހަމަ މިކަންކަން އަޅުމެންނަށް ފަހިކުރެވި، ހިއްސާދާރުންނަށް ހިއްސާގެ ފައިދާ ބެހި، ކޮންމެ އަހަރަކު އަޅުމެންނަށް ހުއްޓުމެއްނެތި ސަސްޓެއިނަބަލްކޮށް ހަމަ ކޮންމެ އަހަރަކުވެސް ކުންފުނީގެ ހިއްސާދާރުންނަށް ހިއްސާގެ ފައިދާ ބެހޭނެ ގޮތަށް އަޅުމެންގެ ވިޔަފާރި މޮޑެލް ބަދަލުކުރެވި، އަޅުމެންގެ ހަރަދުތައް ކުޑަކުރެވި، އަޅުމެންގެ ފައިދާ އިތުރުކުރެވި، މި ކުރެވޭ މަސައްކަތް އަޅުމެންނަށް މިއަދު މި ހިސާބަށް މި އާދެވުނީ ހާއްސަކޮށް ހަމަ އަޅުމެން ފާހަގަކުރި ގޮތަށް ސަރުކާރުން މި ނިމިދިޔަ އެއް އަހަރު ދުވަސްތެރޭގަ ހާއްސަކޮށް މި ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ހާއްސަކޮށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް އެމްޓީޑީސީގެ ހިއްސާދާރުންގެ ހައްގުގަ އެމަނިކުފާނު ދެއްވި ވަގުތާ މިކަންކަމުގަ އަޅުމެން އެދުނު ކަންކަން އިސްލާހު ކުރުމަށް އެމަނިކުފާނު އެ ކޮށްދެއްވި މަސައްކަތުގެ ނަތީޖާ މިއަދު އަޅުމެންނަށް މި ހިސާބަށް އާދެވިފަ ތިބި. އެކަމުން ހާއްސަކޮށް ހަމަ ޓުއަރިޒަމް ވަޒީރަށް އަދި ފިނޭންސް ވަޒީރަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރާހެން އޮތީ ކުރިއަށް އޮތްތާގަވެސް މި ކުންފުނީގެ ކަންކަން އިތުރަށް ރަނގަޅުކުރެވި، އަޅުމެން މި ކުންފުނީގެ ޕްރޮޕަޓީ އިތުރުކުރުމަށް މި ކުރާ މަސައްކަތުގަ ދައުލަތުގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުމަށް، އަދި ދައުލަތުގެ ވުޒާރާތަކުންނާ ދައުލަތުގެ ވަޒީރުން އަޅުމެން މި ކުންފުނީގެ ފަރާތުން އެދިވަޑައިގަންނަވާ ކަންކަން ފަހިކޮށްދެއްވުމަށް އަޅުމެންނަށް ވަގުތު ހުސްކޮށްދެއްވާ އެކަންކަން ފަހިކޮށްދެއްވާނެ ކަމަށް. އެއީ ސަބަބަކަށްވާ އެންމެ މުހިއްމު އެއްކަމަކީ، މި ކުންފުންޏަކީ ހިއްސާދާރުން އެންމެ ގިނަ ކުންފުންޏެއް ވެފަ، ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގައި އެންމެ ބޮޑު އެއް ކުންފުންޏަށް ވާތީވެ، ޕަބްލިކް ލިސްޓެޑް ކުންފުންޏަކަށް މި ކުންފުނި ވީ ހިނދުގަ ދައުލަތުގެ ފަރާތުން އެ ދެއްވާ އެހީތެރިކަމާ އެކީގަ އަޅުމެންނަށް އިތުރު ހަރުފަތްތަކަށް ވާސިލްވެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އެބައޮތް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާމު އެމްޓީޑީސީ އަޅުގަނޑުމެން މި ކުންފުނި ފަށައިގެން 2007ގަ މި ކުންފުނީގެ ހިއްސާދާރުންނަށް އުއްމީދު ލިބި، 2008ގަ ކުންފުނީގެ ހިއްސާދާރުންގެ އަދަދު އިންތިހާއަށް ގިނަވެގެން ގޮސް، މި ކުންފުންޏާ ދޭތެރޭގަ މި ކުންފުނީގެ ހިއްސާދާރުން ކުރި އުއްމީދު އަލުން އަޅުގަނޑުމެންނަށް އާކުރެވި، ކުންފުނީގެ ހިއްސާދާރުންނަށް ފައިދާ، އެ ކުންފުނީގެ ފަރާތުން ކުންފުނިން ކުރާ ވިޔަފާރިން ފައިދާ ލިބޭ ކުންފުންޏެއް ގޮތުގަ އަބަދުވެސް މި ކުންފުނި ކުރިއަށް އޮތްތާގަ ކުރިއަށް ދިޔުން އަޅުގަނޑުމެން މުޅި ބޯޑުގެ، މި ކުންފުނީގެ މުޅި ހިއްސާދާރުންގެ ފަރާތުން ބޯޑުގެ ތިއްބަވާ ފަސް މެމްބަރުންނާ އަދި ސަރުކާރު ފަރާތުން ބޯޑުގެ ތިއްބަވާ ހަތަރު މެމްބަރުންގެ ވެސް މުޅި އަމާޒު މިވަގުތު ހުއްޓިފައިވަނީ މި ކަންކަން ހައްލުކޮށް ކުރިއަށް ދިޔުމަށް. އަޅުގަނޑު ހިތުން އިރާދަކުރެއްވިޔާމު ކުރިއަށް މިއޮތް އަހަރަކީ އަދި ހާއްސަކޮށް އަޅުމެން މިހާރު މި ގުނަމުންދާ 2020 ވަނަ އަހަރު ނިންމާ 2021 ވަނަ އަހަރަކީ އަޅުގަނޑު ހިތުން އިރާދަކުރެއްވިޔާމު އެމްޓީޑީސީގެ އަޅުމެންނަށް މުޅިން އާ ހަރުފަތަކަށް މި ކުންފުނި ގެންދިޔުމަށްޓަކާ ކުންފުނީގެ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވި، ކުންފުނީގެ ފައިދާ އެތައް ތަނަކުން އިތުރުކުރެވި، މި ކުންފުނީގެ ހުރި ކަންކަން ހައްލުކުރެވި، އަޅުމެންނަށް ކުންފުނީގެ ކުރީގަ މި ކުންފުންޏާ ދޭތެރޭގަ ދިވެހި ރައްޔިތުން ނުވަތަ ހިއްސާދާރުން ދެކުނު ފަދަ އުއްމީދީ ކުންފުންޏަކަށް ﷲ އިރާދަކުރެއްވިޔާމު މި ކުންފުނި ބަދަލުވެގެން ދާނެ ކަމަށް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން ދަނީ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ އެ ކުންފުނިން އަދާކުރަމުންދާ ދައުރާ ގުޅޭގޮތުން. ކުރިއަށްވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި، ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކިން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ތަޒްމީލާ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަދި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެމްޓީޑީސީގެ މަސައްކަތުގެ ވާހަކަ ދައްކާއިރުގަ ކުންފުނީގެ ސްޓްރެޓެޖިކް ޕްލޭނަކީ ކޮބައިތޯއޭ، އެކުލަވާލާފައިވާނަމަ އެ ކޮބައިތޯއޭ އެ ޕްލޭން ރޭވިފައި އޮތް ގޮތަކީ. އާދެ، ކުންފުނީގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް ކުރިން އެކުލަވާލެވިފަވޭމެ. އެހެންނަމަވެސް މިހާރު ކުންފުނީގެ ސްޓްރެޓެޖިކް ޕްލޭން މިވަނީ މުޅިން ބަދަލުކުރެވިފަ. ކުންފުނީގެ ސްޓްރެޓެޖިކް ޕްލޭން އަޅުގަނޑުމެން މި ޖެހެނީ މުޅިން މިހާރު ބަދަލުކުރަން. ސަބަބަކަށް ވަނީ އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް ކުރީގަ ކުންފުނީގެ މޮޑެލް މިއޮތީ ސަބްލީސް މޮޑެލްއަށް ރަށްތައް ތަރައްގީ ކުރުމުގަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ކުންފުނީގެ ވިޔަފާރީގެ މޮޑެލް ބަދަލުކުރަމުން މި ގެންދަނީ ޖޭވީ ނުވަތަ ޖޮއިންޓް ވެންޗަރ ޕާޓްނަރެއްގެ ގޮތުން އަޅުގަނޑުމެން ރަށްތައް ތަރައްގީ ކުރުމުގަ އަމަލު ކުރުމުގެ ވިސްނުމެއް. އެހެން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިހާރުގެ ކުރީގެ ސްޓްރެޓެޖިކް ޕްލޭން ބަދަލުކުރެވި އާ ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ކުރިޔަށް އެބަ ދޭމެ. ހަމައެއާއެއްކޮށް އޭރު އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގަ އެމްޓީޑީސީން 10 ރަށެއް ތަރައްގީ ކުރުމަށް ސަރުކާރުގެ ފަރާތުން ދެއްވާފަވޭ. އެހެންނަމަވެސް މިހާރު އަޅުމެން އަތުގަ 10 ރަށެއް ނެތްމެ. އަޅުމެން އަތުގަ މިހާރު މިވަގުތަށް މިއޮތީ އެންމެ ރަށެއް. ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެން އަތުގަ މިއޮތީ އެންމެ ރަށެއް، އެއީ ހދ. ނާގޯށި. އެހެންނަމަވެސް އަދި ސަރުކާރުގެ ފަރާތުން އަޅުމެންނަށް އިތުރު ފަސް ރަށް ރިސޯޓް ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު އަޅުމެން އެ ރަށްތައް ހޯދުމުގެ މަސައްކަތް ސަރުކާރާ އެއްކޮށް މަޝްވަރާ ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އެ ރަށްތައް ތަރައްގީ ކުރާނެ ގޮތްތަކާ މި ކުންފުނީގެ ކުރީގަ ރަށްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެކުލަވާފަ ޕްލޭނާ މިހާރު މުޅިން ތަފާތުވެފަ ވާތީވެ، އަޅުމެން މުޅި ސްޓްރެޓެޖިކް ޕްލޭން އަލުން އެކުލަވާލުމުގެ މަސައްކަތް އަޅުމެން އިޝާރާތް ކުރި ގޮތަށް މިހާރު ކުރިއަށް ދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް މި މަދު ދުވަސްތަކެއްގެ ތެރޭގަ ކުންފުނީގެ އާ ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލެވި އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ހޯދޭނެ ކަމަށް. ހާއްސަކޮށް ހދ. ނާގޯއްޓާ ގުޅޭ ގޮތުން އަޅުމެން ސްޓްރެޓެޖިކް ޕްލޭން އޭރު އެކުލަވާލެވިފައި ގޮތުން އަޅުމެންނަށް ސްޓްރެޓެޖިކް ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިލި. އެހެންނަމަވެސް މިހާރު އެކަންތައް ހައްލުކުރެވިފަ ވާތީ އަޅުމެންގެ މުޅިން އާ ސްޓްރެޓެޖިކް ޕްލޭނެއްގެ ދަށުން ކުންފުނީގެ ކަންކަން ކުރިއަށް އަޅުމެން ހާއްސަކޮށް ކުންފުނީގެ މަސައްކަތްތައް ރޭވިގެން ކުރިއަށް ދާނީ. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ކުންފުނީގެ މިހާރު އަޅުގަނޑުމެން މިއޮންހާ ދުވަސް މި ފާއިތުވެ ދިޔައީ އަޅުމެން ހަމަ ކުންފުނީގެ އޮފީސް ހިންގުމުގަ ވެސް ހަމަ ކުއްޔަށް އަޅުމެން އޮފީސް އިމާރާތް މި ބޭނުންކުރަނީ. އެހެންނަމަވެސް މިހާރު ކުންފުނީގެ ވިސްނުން ނުވަތަ މުޅި ބޯޑުގެ ވިސްނުމާ އަދި މެނޭޖްމަންޓުގެ އަމާޒު މިހާރު ހިފާފަ ހުރީ ކުންފުނީގެ އަމިއްލަ އޮފީހެއްގަ ކުންފުނި ހިންގުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް. އެހެންކަމުން ސަރުކާރާ އެއްކޮށް މިހާރު އެކަމާ ގުޅޭ މަޝްވަރާތައް ވެސް އަޅުމެންނަށް މިވަނީ ފެއްޓިފަ. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެމްޓީޑީސީ ހިންގާނީ އެމްޓީޑީސީގެ އަމިއްލަ ބިލްޑިންގުގައި. މިފަދަ ވަރަށް ގިނަ ކަންކަން އެކުލެވޭ ރަސްމީ ސްޓްރެޓެޖިކް ޕްލޭނެއް އަޅުމެން އެކުލަވާލާ އިރާދަކުރެއްވިއްޔާ މި ސްޓްރެޓެޖިކް ޕްލޭންގެ ދަށުން ކުންފުނީގެ ކަންކަން މުޅިން އަލުން ބައްޓަންކޮށް، އަޅުމެން އިރާދަކުރެއްވިއްޔާމު މި ކުންފުންޏަކީ އަޅުން ކުރިން ވެސް މި އިޝާރާތް ކުރި ގޮތަށް ކަންކަން ތަރުތީބު ކުރެވިގެން، އަޅުގަނޑުމެން ސްޓެޕް ބައި ސްޓެޕް ކުރިއެރުން ހޯދާ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހާއްސަކޮށް ޕަބްލިކް ކުންފުނިތައް ދިވެހިރާއްޖޭގެ ބޮޑެތި ޕަބްލިކް ކުންފުނިތައް ދިވެހި ރައްޔިތުންގެ އިތުބާރު ލިބިފަވީ ފަދައިން، މި ކުންފުންޏަކީ ވެސް ހަމަ އެފަދަ މާހައުލެއްގަ ފައިތިލަ ސާބިތުކޮށްލެވޭ ފަދަ ކުންފުންޏަކަށް ބަދަލުވެގެން ދިޔުން. އަޅުގަނޑުމެން ހާއްސަކޮށް މިހާރު ކުންފުނީގެ ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލަމުން ގެންދާއިރުގަ މުހިއްމުކަން ނުވަތަ ސަމާލުކަން ދޭ އެންމެ ބޮޑު ކަންކަމުގެ ތެރޭގަ ކުންފުނީގެ ކަންކަން ހަރުދަނާ ކުރެވި، ހާއްސަކޮށް އަޅުމެން ގުޑް ގަވަނަންސްގެ ދަށުން ކަންކަން ކުރިއަށް ގެންދިއުމަށާ، ކުންފުނީގެ ހިއްސާދާރުންނަށް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ މަންފާޔާ ނަފާ ލިބޭނެ ގޮތަށް ކަންކަން ބައްޓަން ކުރުން އެއީ އަޅުގަނޑުމެން މިއަދު އެންމެ ބޮޑު އަމާޒު ހިފާފަވާ ކަންކަން. އަޅުގަނޑު ހިތުން މިކަންކަން އަޅުމެންނަށް ފުރިހަމަ ކުރެވި، އެމްޓީޑީސީ އިރާދަކުރެއްވިއްޔާމުން އަޅުމެން ބޭނުންވާ މިސްރާބަށް ދަތުރުކުރަން ފަށާނެ. އާދެ، ކުންފުނި ކުރިން ދެންނެވި ގޮތަށް 11 އަހަރަށް ފުރަތަމަ ފަހަރަށް ފައިދާ ބެހުމާ އަދި ހަމަ އެހެންމެ ކުންފުނިއަކީ ފައިދާވާ ކުންފުންޏެއް ގޮތުގަ ހެދުމުގެ މަސައްކަތުގެ ވަރަށް ބުރަ މަސައްކަތެއް ކުރަމުންދާ ވާހަކަ ތި އިޝާރާތް ކުރެއްވައިފި މިހާ ކުރިން ވެސް އިނގޭތޯ. އެގޮތަށް މި ކުންފުނި އިނގޭތޯ، އަދި މިހާ ވަގުތު މި ތަރައްގީ ކުރުމަށްޓަކާ މިއޮތީ ހދ. ނާގޯށި. އެހެންވީމަ މި އެމްޓީޑީސީގެ އިންވެސްޓްމަންޓްތައް އިތުރުކުރުމަށް ޚާއްޞަ ގޮތެއްގަ މި ފައިދާ ހޯދުމަށް މިހާރު ކުރެވޭ މަސައްކަތަކީ ކޮބައިތޯ؟ އެ ދާއިރާއިން ހަމަ ގައިމުވެސް ހިއްސާދާރުންނަށް ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދާ ގުޅިފައިވާ ކުންފުންޏެއް އެމްޓީޑީސީއަކީ. ހަމަ ފައިދާ ހޯދުމަށް މިހާރު ކުރެވޭ މަސައްކަތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ މިހާރު އަޅުމެން އޮތް ދެ ރިސޯޓް. މިހާރު އަޅުމެން އޮތް ދެ ރިސޯޓްގެ މުއްދަތު އަޅުމެން ކުއްޔަށް ދެއްވާ، ކުއްޔަށް އެފަރާތްތަކަށް ހަވާލުކުރެވިފައިވާ މުއްދަތު މިހާރު ވަރަށް ބޮޑަށް ކައިރިވެއްޖެ މުއްދަތު ހަމަވުމަށް. އަޅުގަނޑު މައުލޫމާތު ކުށް ނޫން ކަމުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން 2030 ވަނަ އަހަރުގަ މިހާރު އަޅުމެން ކުއްޔަށް ދީފައިވާ މި ދެ ރިސޯޓްގެ މުއްދަތު ހަމަވެގެން ދާނެ. އަޅުމެންގެ މިހާރު އެންމެ ބޮޑު އެއް އަމާޒަކީ ކުންފުނީގެ ފައިދާ އިތުރުކުރުމުގަ މި ދެ ރިސޯޓް އޮޕަރޭޓް ކުރުމުގަ އެފަރާތްތަކާ އެއްކޮށް އިތުރަށް އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމުގަ އިތުރު ޕްރޮޕޯސަލްތަކާ އެކީގަ ކުރިއަށް ދިޔުމުގެ މަޝްވަރާތައް ފެށުން. އަޅުގަނޑު ހިތުން އެއީ ކުންފުނީގެ ފައިދާ އިތުރުކުރުމަށް އަޅުމެންނަށް އޮތް އެންމެ ބޮޑު އެއް މަގުމެ. އިރާދަކުރެއްވިއްޔާމު މިހާރު އެމްޓީޑީސީގެ ދެ ރަށްކަމުގަވާ މިއޮއް ބާ އަތޮޅު އަނަންތަރާ ކިހާވަކާ އަދި އަޔާޑާ މަގުއްދުއަށް މި ދެ ރަށުގެ ލީސް މުއްދަތު އިތުރުކުރެވި، އެފަރާތްތަކާއެއްކޮށް އިތުރު ޕްރޮޕޯސަލްތައް އަޅުމެންނަށް ލިބި، އެ އިތުރު ބިޒްނަސް މޮޑެލްތަކުގަ އަޅުމެންނަށް ކުރިއަށް ދެވިދާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބައޮތް. އަޅުގަނޑު ހިތުން ކުރިއަށް އޮތްތާގަ އެފަރާތްތަކާއެއްކޮށް މަޝްވަރާ ކުރެވި، އަޅުމެންނަށް ކުންފުނީގެ މިހާރު ލިބެމުންދާ ފައިދާ އިތުރުކުރުމަށްޓަކާ އާ ލީސްއެއްގެ ދަށުން އެފަރާތްތަކާއެއްކޮށް އަޅުމެންނަށް އިތުރު ޑީލްތަކެއް ކުރިއަށް ގެންދެވޭނެ. ވިޔަފާރީގެ އަޅުމެންނަށް އެފަރާތްތަކާއެއްކޮށް އިތުރު ގޮތްތައް ހޯދޭނެމެ. މި ދެ ރަށުގެ އިތުރުން މި އިޝާރާތްކުރި ފަދައިން ހދ. ނާގޯށި ތަރައްގީ ކުރުމަކީ އެމްޓީޑީސީގެ ފައިދާ ބޮޑުތަނުން އިތުރުވެގެން އަންނާނެ ކަމެއް ކަމުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ހިނދުގަ އެ މަސައްކަތް މިހާރު އަޅުމެން ފަށައިގެން ކުރިއަށް މި ގެންދަނީ. ހަމަ އެހެންމެ ކުންފުނީގެ ޕްރޮޕަޓީ އިތުރުކުރުމަށްޓަކާ ދެން ވެސް ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އިތުރު ފަސް ރަށެއް ދައުލަތުގެ ފަރާތުން އެމްޓީޑީސީއަށް ހޯދުމަށްޓަކާ އަޅުމެން މިހާރު މިވަނީ މަޝްވަރާތައް ފަށާފަ. އެކަމަށްޓަކާ އަޅުމެން ވާނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެކަމުގެ ހާއްސަ މަޝްވަރާތަކެއް މުޅި އެމްޓީޑީސީ ބޯޑާ އެކީގަ ކުރެވިފަ. ހަމަ އެހެންމެ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ފަރާތުން ދެއްވާފަ އިރުޝާދާ ލަފާގެ މަތިން އަޅުމެން މިނިސްޓްރީ އޮފް ފިނޭންސާ އެކީގަ އެކަމުގެ ކުރިއަށް ގެންދަން ޖެހޭ މަޝްވަރާތައް މި ގެންދަނީ ކުރިއަށް. އަޅުގަނޑު އުއްމީދު ކުރާހެން އޮތީ މާ ދުރުނޫން މުސްތަގުބަލީ އިރާދަކުރެއްވިޔާ އެކަމަށް އަޅުމެންނަށް ގޮތެއް ފެނި، އެމްޓީޑީސީގެ ޕްރޮޕަޓީތައް އިތުރުވެ، ދައުލަތުގެ ފަރާތުން އަޅުމެންނަށް ދެއްވަން ކަނޑައަޅާފަ ހުރި ރަށްތައް އަޅުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ވަގުތަކީ މުޅި ދުނިޔެއަށްވެސް ދަތި އުނދަގޫ ވަގުތެއް ކަމުން އަޅުގަނޑުމެން ވެސް މި ރަށްތައް އެމްޓީޑީސީއަށް ހޯދުމަށް ނުވަތަ ޕްރޮޕަޓީ އިތުރުކުރުމަށް އަޅުމެން ވެސް މި ކަންކަން ކުރިއަށް ގެންދާނީ. އެމްޓީޑީސީގެ ވަކި ހާއްސަ ޕްލޭނެއްގެ ދަށުން ރަށްތައް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެންނަށް އިންވެސްޓަރުން ހޯދޭ މިންވަރަށް މައްޗަށް ބިނާކޮށް، މި ރަށްތައް ހޯދާ، މި ރަށްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަޅުމެން ކުރިއަށް ގެންދާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރިސޯޓް ތަރައްގީ ކުރުމަށް ރަށްތައް ސަރުކާރު ފަރާތުން ހަވާލު ކުރުމަށްފަހުގަ ކަނޑައެޅިފަ މިއޮންނަނީ ރަށްތައް ތަރައްގީ ކުރުމަށް 2 އަހަރު. އޭގެ ފަހުން ދެން ރަށްތަކުގެ ކުލި ހިނގާ ގޮތަށް. އެހެންމަ އެފަދަ ކަންކަމުގަ ވިސްނުންތެރިކަމާއެކީގަ އެމްޓީޑީސީން އެކަންކަން މެނޭޖް ކުރެވޭނެ މިންވަރެއްގެ މައްޗަށް ބަލާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާމު ދައުލަތާއެކީގެ މަޝްވަރާތައް ނިންމާ ޕްރޮޕަޓީތައް އިތުރުކުރަމުން ގެންދާނެ. އަޅުގަނޑު ހިތުން މިހާރުގެ ސަރުކާރުން އެމްޓީޑީސީގެ ކަންކަން ހައްލުކޮށްދިނުމާ، އެމްޓީޑީސީގެ ހުރި މައްސަލަތައް ހައްލުކޮށްދީ، ހިއްސާދާރުންނަށް ހިއްސާގެ ފައިދާ ނުވަތަ މި ޓޫރިޒަމް ދާއިރާގެ ނަފާޔާ މަންފާ ލިބުމަށް ހިއްސާދާރުން އެކުރާ އުއްމީދު ހާސިލްކޮށްދިނުމަށްޓަކާ ސަރުކާރު ފަރާތުން އެކޮށްދައްވާ މަސައްކަތްތަކަކީ އަޅުގަނޑު ހިތުން މިކަންކަމުގަ އަޅުމެން ސުވާލު އުފައްދަންވީ ކަންކަމެއް ނޫން. މިކަންކަން އަޅުމެންނަށް ހާސިލްވެގެން ދިއުމަކީ ހުސް ހުރިހާ ހިއްސާދާރުންގެ އުއްމީދު. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު މިކަންކަން ހާސިލް ކުރާނަން. އަޅުމެންނަށް މި ކުރެވޭ މަސައްކަތުގަ އަޅުމެންނާ އެއްކޮށް ހިއްސާދާރުން އެ ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމާ އަދި އެބޭފުޅުންގެ އަޅުމެންނަށް ދެއްވާ ލަފާޔާ އަޅުމެންނަށް މިކަންކަމު ދެއްވާ ކޮމެންޓާ މި ހުރިހާ ކަންކަމަކީ އަޅުމެން ހަމަ އަބަދުވެސް ބަލައިގަންނަ ކަންކަން. ހާއްސަކޮށް ނިމިދިޔަ އަޅުމެންގެ އޭޖީއެމްގަ ނުވަތަ އަހަރީ އާއްމު ޖަލްސާގަވެސް މިކަންކަމާ ގުޅޭގޮތުން ވެސް އަޅުމެންގެ އާއްމު ހިއްސާދާރުން ހަމަ ވަރަށް ގިނަ އެބޭފުޅުންގެ ވިސްނުންތަކާ މިކަންކަމަށް އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް ފާހަގަކުރެއްވި. އަޅުމެންގެ އަހަރީ އާއްމު ޖަލްސާގަވެސް މިކަންކަމަށް އިޝާރާތް ކުރެވުނު ހިނދުގަ އެފަރާތްތަކުން ވަރަށް ގިނަ ހިޔާލުތައް އަޅުމެންނަށް ހުށަހެޅުއްވި. އެ ހުރިހާ ކަންކަމަކަށް ރިއާޔަތް ކުރެވި އަޅުގަނޑު ހިތުން އިރާދަކުރެއްވިއްޔާ ކުންފުނީގެ ޕްރޮޕަޓީތައް އިތުރުކުރެވި، ކުންފުނީގެ މަންފާ އަޅުމެންނަށް އިތުރުކުރެވި، ހިއްސާދާރުން މި ކުންފުނީގެ ހިއްސާދާރަކަށް ވީތީވެ، އެއިން ކޮންމެ ހިއްސާދާރަކު އެކަމަށް އުފާކުރާނެ ފަދަ މާހައުލެއް އިރާދަކުރެއްވިޔާ އެމްޓީޑީސީގެ ވިޔަފާރީގެ މާހައުލުގަ އަޅުމެންނަށް ގާއިމް ކުރެވޭނެ. އަޅުން ގަބޫލުކުރާހެން އޮތީ މި ކުންފުނީގެ މިވަގުތު އޮތީ އެކަމަށް ގާބިލް، އެކަމަށް ވަރަށް ބޮޑަށް ލޯ ހުޅުވިފަވާ ވަރަށް ގާބިލް ބޯޑެއްކަމަށް. ރައްޔިތުންގެ ފަރާތުން އައްޔަން ކުރައްވާ މެމްބަރުންނާ ސަރުކާރު ފަރާތުން އައްޔަން ކުރައްވާ މެމްބަރުން މިކަންކަމަށް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާ، މިކަންކަން އިސްލާހު ކުރެވުމަށާ މިކަންކަން ރަނގަޅު ކުރެވުމަށް އަދި ސަރުކާރުގެ ފަރާތުން ލިބެން ހުރި އެއްބާރުލުން މިކަންކަމުގަ ހޯއްދެވުމަށް ބޯޑުގެ ހުރިހާ މެމްބަރުން ހަމަ ކޮންމެ ބޯޑެއްގެ މަޝްވަރާ ކުރައްވާ އެކަންކަމުގެ ވަގުތު ހުސްކޮށްދެއްވާ ކަމީ އަޅުގަނޑު ހިތުން މިއަދު އަޅުމެންނަށް މި ކާމިޔާބީއާ ހިސާބަށް މި އާދެވޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ. އެހެންކަމުން އަޅުގަނޑު ހަމަ އަދިވެސް ދަންނަވާލަން އޮތީ އެމްޓީޑީސީގެ ހުރިހާ ހިއްސާދާރުންނަށް ވެސް ތިޔަ ހުރިހާ ހިއްސާދާރުންގެ ހައްގުގަ ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާ ބޯޑެއް އެމްޓީޑީސީގެ މިވަގުތު އޮތްކަން. މުޅި މެނޭޖްމަންޓުގެ މަސައްކަތަކީ ވެސް ތިޔަ ހިއްސާދާރުންގެ އުއްމީދުތައް ހާސިލް ކޮށްދިނުންކަން. އަޅުގަނޑުމެން އެކަންކަން ހާސިލް ކުރުމަށްޓަކާ ރެޔާ ދުވާލު ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަމުން ގެންދާކަން އަދި އެކަންކަމުގެ ނަތީޖާ އަޅުގަނޑުމެން ހާސިލް ކުރާނެކަން. އާދެ، އަޅުގަނޑުމެންނަށް މިވަގުތު މި ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް، އެމްޓީޑީސީއަކީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީގަ މި ސިނާއަތުގަ ވަރަށް މުހިއްމު ކުންފުންޏެއް. ރައްޔިތުންނަށް މި ސިނާއަތުގެ ފައިދާ ހޯދާދިނުމަށްޓަކާ އުފައްދާފައިވާ ވަރަށް މުހިއްމު، ވަރަށް މާތް މަޤްޞަދެއްގަ އުފައްދާފައިވާ ކުންފުންޏެއް. އެހެންވީމަ މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ކޮބައިތޯ އެމްޓީޑީސީ މި ހަރަކާތްތެރިވުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރަންޖެހޭ. ހަރަކާތްތެރިވުމުގަ ކޮބައިތޯ އޮތް ގޮންޖެހުމަކީ، ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ އެ ކުންފުންޏަށް ކުރިމަތިވަމުންދަނީ މި ސިނާއަތުން؟ އަޅުގަނޑު ހިތުން މިވަގުތު އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ އެމްޓީޑީސީގެ ވަރަށް އުނދަގޫ ދަތި ވަގުތެއް ހިނގައްޖެ މި. މި ސިނާއަތުގަ އަޅުމެން ހަރަކާތްތެރިވުމަށް މާގިނަ ފުރުސަތުތަކެއް އަޅުމެންނަށް ނުލިބި އެތައް ވަގުތެއް ފާއިތުވެގެން ހިނގައްޖެ. މި ސިނާއަތުގަ ކަން ހިނގަމުންދާ ގޮތް އަޅުމެންނަށް މާބޮޑަށް ވަގުތު އޭގެ ތެރެއިން ނުލިބިދިޔަ ވަގުތުތަކެއް ފާއިތު ހިނގައްޖެ. އެހެން ނަމަވެސް މިއަދު އަޅުން ފާހަގަކޮށްލަން އޮތީ މި ސިނާއަތުގަ އަޅުމެން ހަރަކާތްތެރިވުމަށް ކަމާ ގުޅުންހުރި ވުޒާރާތަކުން ހާއްސަކޮށް ޓޫރިޒަމް ވުޒާރާއިން އަޅުމެންނަށް ކަންކަމުގަ ވަރަށް ބޮޑެތި އެއްބާރުލުންތަކެއް ދެއްވާ. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ކަމަކަށް އެދޭ ހިނދު އެކަމުގަ ހަމަ އީޖާބީ ޖަވާބު ދެއްވާ، އަޅުމެންނަށް އެކަންކަމުގަ ފުރުސަތު ތަނަވަސްކޮށްދެއްވާ. މިވަގުތު ﷲ އިރާދަކުރެއްވިޔާމުން އެމްޓީޑީސީއަށް ޓޫރިޒަމް މި ސެކްޓާގަ އަޅުމެން ކުރިއަށް ދިޔުމުގަ މިވަގުތު ހުރި ގޮންޖެހުންތަކަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް އަޅުމެންނަށް ވަނީ ލިބިފަ. ކަންކަމު ވިލަރެސް ކުރުމުގަ އަޅުގަނޑުމެންނާވެސް މަޝްވަރާ ކުރަންޖެހޭ ހާލަތްތަކުގަ ޓޫރިޒަމް ސެކްޓާގަ ހާއްސަކޮށް ޓޫރިޒަމް ވުޒާރާއިން އަޅުމެންނަށް އެ ފުރުސަތު ފަހިކޮށްދެއްވާ. އެހެންކަމުން އަޅުމެން ވަރަށް ބޮޑަށް އެކަމަށް އުފާކުރަން. އަޅުގަނޑުމެންނަށް އޮތް ގޮންޖެހުންތައް މަޑުމަޑުން އެއްފަރާތް ވެއްޖެކަން އަޅުގަނޑުމެންނަށް އެބަ އިހުސާސް ކުރެވޭ. ކަންކަން ހައްލު ކުރުމަށް އަޅުމެން އެދޭ ހިނދު އެކަންކަމުގަ ފުރުސަތު އަޅުމެންނަށް ދެއްވާ، މަގު ހޯއްދެވާ ދެއްވާ. ދައުލަތުގެ ވުޒާރާތަކުން އެކަންކަމަށް އަޅުމެންނަށް މަގު ކޮށްޓަވާ ދެއްވާތީވެ، އަޅުމެންނަށް މިހާރު ގޮންޖެހުންތައް މަޑުމަޑުން ފިލާ ދާ ކަމުގެ އިހުސާސް ކުރެވިއްޖެ. އެމްޓީޑީސީން ދުވަސްތަކެއް ފާއިތުވެ ހިނގައްޖެ މި ކުންފުނިން ނިންމަން ބޭނުންވާ އެންމެ ކަމެއް ނުނިމި އަހަރު ދެ އަހަރު ފާއިތުވެގެން ދިޔަ ދުވަސް ވެސް ހިނގައްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާހެން އޮތީ އެއީ މާޒީ. މިއަދު މާޒީ ބަދަލުވެ އަޅުމެންނަށް ކަންކަން ރަނގަޅު ކުރެވިގެންދާ ދިޔުމަކީ އަޅުމެންނަށް މި ސެކްޓާގަ އޮތް ގޮންޖެހުންތައް ފިލާ ދިޔުން. އެހެން ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދާއިރާއަކީ މުޅި ދުނިޔެ އެ ދާއިރާއަކަށް ލޯ ހުޅުވިފަ އޮތް ދާއިރާއަކަށް ވީހިނދުގަ އަޅުގަނޑުމެން މި ދާއިރާގަ ކުރިއަށް ދާއިރުގަ ކޮންމެސް ވަރަކަށް ދަތިތަކެއް ހުންނާނަމޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން މި ކުންފުންޏަކީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް ވާތީވެ، އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ ކަންކަމުގަ ދައުލަތުގެ ފަރާތުން އެއްބާރުލުން ދޭ ކަމުގަ ވަނީނަމަ، މި ދާއިރާގަ ގޮންޖެހުންތައް ވަރަށް ބޮޑުތަނުން މަދުކުރެވިގެން ދާނެ ނުވަތަ މަދު ވެގެން ދާނެ. އޭގެ ނަތީޖާއަކީ މިއަދު އެމްޓީޑީސީއަކީ އަޅުގަނޑު ހަމަ ދަންނަވާހެން އޮތީ އޮތް ކުންފުންޏެއްކަމުގެ އިހްސާސް މަޑުމަޑުން އެމްޓީޑީސީގެ ހިއްސާދާރުންނަށް ކުރެވެން ފަށާފި. އަދި ރައްޔިތުންނަށް އެކަން އިހްސާސް ކުރެވެން ފަށާފި. އަޅުގަނޑުމެން މި ކުންފުނީގެ މި މަސައްކަތްތައް އަލުން ވިލަރެސް ކުރެވި، އަޅުގަނޑުމެންނަށް މި ކުންފުނީގެ ޕްރޮޕަޓީތައް އިތުރު ކުރެވި، ކުންފުނީގެ ޕްރޮޖެކްޓްތައް ފެށި، ކުންފުނި އަލުން އަޅުގަނޑުމެން ޕްރޮފިޓް ހަމަ ބޮޑުތަނުން ރަނގަޅު ކުރެވި، އަޅުގަނޑުމެންނަށް މި ކުންފުނި ކުރިއަށް ގެންދެވޭ ކަމުގަ ވަނީނަމަ އަޅުގަނޑު ހިތުން ތިޔަ ވިދާޅުވާ ގޮންޖެހުންތަކުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ދަތިކަމެއް ނެތި ކުރިއަށް ދާން ވަރަށް ފަސޭހަ މަގު ކޮށިފަވާ ކުންފުންޏެއް މި ކުންފުންޏަކީ. މި އިޝާރާތް ކުރި ގޮތަށް މީ ޕަބްލިކް ލިސްޓެޑް ކުންފުންޏަކަށް ވެފަ، ދައުލަތުގެ ހިއްސާ އޮތް ކުންފުންޏަކަށް ވީ ހިނދުގަ އަޅުގަނޑުމެންނަށް އެކަންކަން ވަރަށް ބޮޑަށް ފަހިވެގެން ދާނެ. އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ކަންކަން ހުޅުވާލާފަ އޮތީ އެ މަގަށް. އިރާދަކުރެއްވިޔާމުން މި ގޮންޖެހުންތައް އަޅުމެންނަށް ފަހަނަޅާ ގޮސް، އަޅުމެންނަށް މި އެމްޓީޑީސީއަކީ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ސެކްޓަރގެ އެންމެ ނަގާކިޔާ، އަދި އެމްޓީޑީސީއަކީ އެ ކުންފުންޏެއްގެ މައްޗަށް ސަރުކާރަށް މި ކުންފުނީގެ ހިއްސާދާރުންނަށް އަދި ރައްޔިތުން ފަޚުރުވެރިވާ ފަދަ ކުންފުންޏަކަށް މި ކުންފުނީގެ މަސައްކަތް އަޅުމެންނަށް ބަދަލު ކުރެވޭނެ، ބައްޓަން ކުރެވޭނެ. އެހެންކަމުން އިރާދަކުރެއްވިއްޔާމުން މި ސިނާއަތުގަ އަޅުގަނޑުމެންނަށް ކުރިއެރުންތަކެއް ހޯދޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އަޅުގަނޑުގެ އެބައޮތް. އާދެ، ވަރަށް މުހިންމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. އަޅުގަނޑުގެ ޕްރޮގްރާމް ހަމަ ވަގުތު ވެސް ކުޑަތަންވަމުން ދިއުމާ އެކީގަ އިނގޭތޯ. ކޮބާތޯ މި އެމްޓީޑީސީގެ ކުރިމަގާ މެދު ހާއްސަ ގޮތެއްގަ މި ރައްޔިތުންނަށް އަދި ހިއްސާދާރުންނަށް އޮތް މި ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ ކޮބާތޯއޭ ކުންފުނީގެ ފަރާތުން މި ދެންނެވި ހިއްސާދާރުންނަށް އޮތް އިލްތިމާސަކީ؟ އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް ފާހަގަކޮށްލަން ހުރި މުހިއްމު ކަންތައްތަކަކަށް މިރޭ އިޝާރާތް ކޮށްލާނަން. އަޅުގަނޑު ހިތުން މި ކުންފުނީގެ ނަން ނުވަތަ މި ކުންފުނީގެ ކަންކަން ވަޅުޖެހިފަ އޮތް އޮތުން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް އަލުން އަނބުރާ ގެނެވިއްޖެ. ކުންފުނީގެ ނުނިންމި ހުރި ވަރަށް ގިނަ މައްސަލަތައް އަޅުގަނޑުމެން ނިންމާ ހައްލުކޮށްފީމު. ސަރުކާރާ އެއްކޮށް އަޅުމެން ކުރަންޖެހޭ މަޝްވަރާތަކުގެ ބޮޑު ބައެއް އަޅުގަނޑުމެން ނިންމާފީމު. ހިއްސާދާރުންނަށް ނުބެހި އޮތް ހިއްސާގެ ފައިދާ އަޅުގަނޑުމެން ބަހަން ނިންމާފީމު. ﷲ އިރާދަކުރެއްވިއްޔާ އޮކްޓޯބަރު މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން ކުންފުނީގެ ހިއްސާދާރުންނަށް މި ކުންފުނިން ހިއްސާގެ ފައިދާ ދޫކުރެވިގެން ދާނެ. އަޅުގަނޑު ޔަގީންކުރާ ހިތް އޮތީ މިއަހަރު ހިއްސާގެ ފައިދާ އަޅުގަނޑުމެން ބަހަން މި ނިންމާ އެކަން އިޢުލާން ކުރީ، އަޅުގަނޑުމެން މިއަހަރު އެކަން ކޮށް ނިންމާލުމަކުން އެކަން ނިމުނީ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރުމަކުން ނޫން. އަޅުގަނޑުމެންގެ މުޅި ބޯޑުގެ އަމާޒަކީ ހަމަ ކޮންމެ އަހަރަކުމެ އެމްޓީޑީސީގެ ފައިދާ އިތުރުކުރެވި، އެމްޓީޑީސީގެ ހިއްސާދާރުންނަށް ލިބޭ ފައިދާގެ މިންވަރު އިތުރުކުރެވިގެން ދިއުން. އެ މަގަށް މުޅި ބޯޑުގެ މަސައްކަތާ ސަރުކާރުން ދެއްވާ އެއްބާރުލުމާ އެކީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމުން ވާސިލްވެގެން އަންނާނެ. އެއީ އަޅުގަނޑު މިރޭ ހިއްސާދާރުންނަށް ދޭން ބޭނުންވާ މެސެޖް ތެރެއިން އެންމެ މުހިއްމު އެއް މެސެޖް. ދެވަނަ ކަމަކަށް މިއޮތީ އެމްޓީޑީސީ އަކީ ފައިދާ ވާ ކުންފުންޏެއް ނޫން ކަމާ، އެމްޓީޑީސީ އަކީ އެހާ ބޭނުންތެރި ކުންފުންޏެއް ނޫންކަން ނިމިދިޔަ ދުވަސްތަކުގަ ފާހަގަކުރެވިފައި އޮތް އޮތުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމުން ބަދަލުކޮށް، އަޅުގަނޑުމެން މި ކުންފުނި ބޮޑުތަނުން ފައިދާވާ ކުންފުންޏަކަށް ބަދަލުކުރެވި، މި ކުންފުނީގެ ހިއްސާދާރުން އަދި ކުރިއަށް އޮތްތާގަ މިއަށްވުރެވެސް ބޮޑުތަނުން އިތުރުވެގެން ދާ ދިއުން އެއީ އަޅުގަނޑު އެންމެ ބޮޑަށް ދެކެން ބޭނުންވާ އެއް މަންޒަރު. އަޅުގަނޑު ހިތުން އެމްޓީޑީސީން މިހާރު ހާސިލް ކުރަމުން މިދާ ކަންކަން އަޅުމެންނަށް ފުރިހަމަ ކުރެވި، ރައްޔިތުންނާ ހިސާބަށް ޑެލިވަރ ކޮށްދެވިއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ އިރާދަކުރެއްވިޔާ މިހާރު މި ކުންފުނީގެ ހިއްސާދާރުން މިތިބި އަދަދު އަދި ބޮޑުތަނުން އިތުރުވެގެން އަންނާނެ ކަމަށް. އެއީ ހިއްސާދާރުންނަށް ލިބިގެންދާނެ އެންމެ ބޮޑު އެއް ޔަގީންކަމަށް ވެގެންދާނެ ކުންފުނީގެ ކަންކަން އިސްލާހު ކުރެވި، ރަނގަޅު ކުރެވި، ޕްރޮޕަޓީ އިތުރު ކުރެވި، ކުންފުނީގެ ފައިދާ އިތުރުވެގެން ދިޔުން. އަޅުގަނޑު ހިތުން އެމަގަށް ވާސިލްވުމުގެ މަސައްކަތް މިހާރު މިވަނީ ފެއްޓިފަ. އެކަންކަން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިޔާމު ހާސިލް ކުރަމުން ގެންދާނަން. ދެން އަޅުގަނޑުގެ އެއް އަމާޒަކީ، އަޅުގަނޑު އެންމެ ބޮޑަށް ޔަގީން ކުރާ ހިތް އޮތީ، އަޅުގަނޑުމެން ﷲ އިރާދަކުރެއްވިޔާމު މި ދަތި އުނދަގޫ ވަގުތުގަވެސް މި ކުރަމުން ގެންދާ މަސައްކަތް ހދ. ނާގޯށި ތަރައްގީ ކުރުމަށްޓަކާ، ހާއްސަކޮށް ހދ. އަތޮޅުގެ ރައްޔިތުންނާ ގުޅިފަވާ އުއްމީދު ހދ. ނާގޯށި ރިސޯޓް ގޮތުގަ ތަރައްގީ ކުރުމަށް، ހދ. ގެ ރައްޔިތުން ކުރަމުން ގެންދާ އުއްމީދު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްލެޖެއް ގޮތުގަ އޮތް ހދ. އަތޮޅުގެ ރިސޯޓް ތަރައްގީ ކުރުމަށް އެމަނިކުފާނު ވެފަވާ ވައުދާ އެއްގޮތަށް އިރާދަކުރެއްވިޔާމު ހދ. ނާގޯށި އަޅުމެންނަށް، ހދ. އަތޮޅުގެ ތަރައްގީ ކުރެވި، މާކެޓަށް އިރާދަކުރެއްވިޔާމު އަޅުމެންނަށް ދެއްވާފަ ޑެޑްލައިނާ އެއްގޮތަށް އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ނެރެވޭނެކަން. އެއީ އަޅުގަނޑު ކުރާ އެންމެ ބޮޑު އުއްމީދު. އަދި މި ކުންފުނީގެ މިވަގުތު އަޅުގަނޑުމެންގެ މުޅި ފޯކަސް އެކަމަކަށް ބައްޓަންވެފަ އޮތް އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ވެސް ހދ. ނާގޯށި. އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު ދޭން އޮތް މެސެޖަކީ ހދ. ނާގޯށި ﷲ އިރާދަކުރެއްވިޔާ އަޅުމެން ތަރައްގީކޮށް، އަޅުމެންނަށް ދެއްވާފަވާ ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ތެރޭގަ ނިންމާ މާކެޓަށް ނެރުމުގެ މަސައްކަތް އަޅުމެން ހަމަ ވަރަށް ބުރަކޮށް ކުރިއަށް ގެންދާނެކަން. ދެން އަޅުން ފާހަގަކޮށްލަން އޮތީ މި ކަންކަން ހާސިލް ކުރުމަށް ހާއްސަކޮށް ހަމަ އަޅުން ކުރިން ވެސް އިޝާރާތް ކުރި ގޮތަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަމާ އަޅުގަނޑުމެން އެ ކަންކަމަށް އެމަނިކުފާނަށް އެދުނު ހިނދުގައި އެމަނިކުފާނު ދެއްވި ވަގުތާ އެ ކަންކަމަކީ އަޅުން ހަމަ ހާއްސަކޮށް މިފަދަ ޕްރޮގްރާމެއްގަ ދިވެހިރާއްޖޭގެ، ހާއްސަކޮށް އެމްޓީޑީސީގެ ހިއްސާދާރުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މުޅި ކުންފުނީގެ ބޯޑުގެ ނަމުގަ ހަމަ ސަރުކާރުގެ ފަރާތުން މި އަޅުމެންނަށް މިކަންކަމަށް މި ދެއްވި އެހީތެރިކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ހަމަ މެސެޖަކީ މިރޭވެސް އަޅުގަނޑުމެންނަށް މިކަންކަން ފަހިކޮށްދިނުމަށް މި ދިޔަ ދުވަސްތަކު މަސައްކަތް ކޮށްދެއްވި ގޮތަށް މި ކުންފުނީގެ ޕްރޮޕަޓީ އިތުރުކުރުމާ، އަޅުގަނޑުމެން މި ކުންފުނީގެ ކަންކަން ރަނގަޅުކުރުމަށް ދައުލަތަށް ހުށަހަޅާފަވާ ކަންކަމުގަ އަދިވެސް ކުރިއަށް އިތުރަށް އެއްބާރުލުން ދެއްވާ 24500 ހިއްސާދާރުންގެ ހައްގުގަ، ދިވެހި ރައްޔިތުންގެ ހައްގުގައި މަސައްކަތް ދައުލަތުގެ ފަރާތުން ކޮށް ނިންމަވާ ދެއްވާނެ ކަމަށް. އަޅުންމެން އެ މަސައްކަތުގަ ގާއިމްވެ ތިބޭނަން. އަޅުމެން އިރާދަކުރެއްވިޔާ މި ކުންފުންޏަކީ އަޅުން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް ފަތުރުވެރިކަމުގެ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ހުރިހާ ސްޓޭކްހޯލްޑަރުންނާ ހަމަ އެމްޓީޑީސީގެ 24500 ހިއްސާދާރުންނަށް އަދި އެމްޓީޑީސީއަށް ލޯބިކުރައްވާ ހުރިހާ ފަރާތްތަކު އިތުބާރު ލިބިފައިވާ އަދި އެ ކުންފުންޏެއްގެ ނަން އިވުމުން އެ ކުންފުންޏަކީ އެއީ ރައްޔިތުންނަށް ހެވާ ލާބަޔަށް މަންފާއަށް މަސައްކަތް ކުރާ ކުންފުންޏެއް ގޮތުގަ މި ކުންފުނި އަޅުމެންނަށް ބައްޓަން ކުރެވިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އަމާޒު، މުޅި ކުންފުނީގެ ބޯޑުގެ ވެސް އަމާޒު. އެހެންކަމުން އަޅުގަނޑު ޔަގީން ކުރާހެން އޮތީ އިރާދަކުރެއްވިޔާމު މި ކުންފުންޏަކީ ކުރިއަށް އޮތްތާގަ މުޅި ރާއްޖޭގަ ހަމަ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ފަދަ ކުންފުންޏަކަށް ބަދަލު ކުރެވިގެން ދާނެ ކަމަށް. އަދި ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. ޚާއްޞަ ގޮތެއްގަ އެމްޓީޑީސީގެ ހިއްސާދާރުންނަށް ވަރަށް އުފާވެރި ޚަބަރުތަކެއް މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. އަދި ފަތުރުވެރިކަމުގެ ސިނާއަތާ އަޅުގަނޑުމެންގެ ރާއްޖެ ހުރިހާ ރައްޔިތުން ގުޅިފައިވާއިރު ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ ތި ހިއްސާކޮށްދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކައި. އިނގޭތޯ ތަޒްމީން. އާދެ، ރާއްޖެމެދުގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ ސަރުކާރާ ރައްޔިތުން ހިއްސާވާ ކުންފުންޏެއް ކަމުގައިވާ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލާނަން އެމްޓީޑީސީއަކީ މިހާރު ފައިދާވާ ކުންފުންޏެއް ގޮތުގަ ތަރައްގީކޮށް، އެ ކުންފުނީގެ ފައިދާ ހިއްސާދާރުންނަށް ބަހާ ނިންމާފަ ވާއިރުގަ، މި ކުންފުނީގެ ކުރިމަގާ މެދުވެސް ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް މި ހިއްސާކޮށްދެވުނީ. އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ހާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.